정말 고맙습니다 우리와 함께 100개월을 애쓰고 다니신 분들 모두 고맙습니다 맞아 맞아 그렇게 대단한 운명까지 이 언니는 내 생일을 너무 축하해 주네 어머니의 언제부터 웃기니 울면서까지 울면서까지 내 생일을 축하해 주러 고마워 우리에게 100만 축하해 고마워 이 생일 축하해 고마워 이 정말 다 사랑해 다 사랑하고 정말 영원히 잊지 못할 우리 마마도 마지막에 이렇게 정말 멋있게 해피하게 만들어줘서 여러분들 너무 감사합니다 마마도 고이 화이팅 이 나이가 어때서 그러지만 이 나이가 위험한 나이 아니에요 근데 이 나이에도 할 수 있다는 거가 자신감을 심어준 거 마마도 덕분에 그래도 많이 8개월 동안 여행을 다니고 제가 지금까지 다녔던 여행보다도 제일 많이 다녔던 거 같아요 언제 어디서 만나도 서로 예정 잊지 말고 건강 염려하고 좋은 일 있으면 축하해 주고 그래요 마마도는 나의 신통이었다 나의 럭스였다 나의 럭스였다 그중에 그렇게 그렇게 다 같이 다 같이 하나 둘 셋 럭키 공 conscienta 서로 공 fan 무사 그렇다 다 같이 bzw